도심을 벗어나고 싶은 사람들은 주봉TV로 들어오시기 바랍니다. 오늘은 저 닭고기나 좀 구워 먹으려고 저 토종닭 잡아가지고 철판에다가 굽겠습니다. 장작 좋다. 아이고 또 불에 될라. 우리는 이런 게 좋더라고요. 고기 구워 먹고 불 피고 하는 게. 불 좀 이제 달궈 가지고 숯 만들어 가지고 이제 구워 먹어야지 이게 고기가 안 타지. 어제는 장자채 데웠더니 고기가 다 타가지고 반은 버렸어요. 도루묵 좋은 고기였는데. 물론 소금구이 하면 뭐든지 맛있겠지만 그래도 생선이 좋잖아요. 사람 몸에도 그렇고. 저기 우리 최농부는 뭘 또 저렇게 치는지 하루 종일 구부리고 치고 있어요. 한번 보여드릴까요? 여기 한번 봐요, 최농부. 멘트도 넣어요. 안녕하세요 하고. 예? 예. 우리 밝은 농원의 최농부입니다. 예. 저분 때문에 농장이 돌아가고 있는데 하도 저 뭐 잘하셔가지고 아무 걱정이 없어요. 아우 뜨거라. 아우 뜨거. 아유 불 때리니까 좀 덥네. 자구리 걸로 넘어와요. 그렇게 쏟아내지 말고 불이나 대자고. 죄송합니다. 뜨거워서 자꾸 뒤로 가게 돼 있어요. 여섯 시까지 모이라 그랬더니 지금 한 사람도 안 왔어요. 7시까지 온다고들 뭐 연락은 왔는데 안 오면 나 혼자 구워 먹지. 도심 속 장작불구이. 제목을 오늘 그걸 달아야 되겠습니다. 도심 속 장작구이. 다른 그 유튜버들 그 영상 보니까 뭐 먹는 걸로만도 10만 20만 다니더라고요. 뭔가 다 기술이 있겠지.
개만 끌고 다녀도 뭐 10만 20만. 우리가 지금 뭐 1000명 가지고 지금 시작하지만 뭐 한 1년 하다 보면 10만 20만 안 되겠어요? 오늘 그것이 팩트입니다. 예. 구독자 시청자 여러분, 구독 좋아요 한 번씩 눌러주시기 바랍니다. 아, 이거 불이 나만 따라다녀.